여러분 안녕하세요. 반갑습니다. 발길입니다. 여러분 한 번쯤 이런 고민 해본 적 없으십니까? 레더맨 톱과 빅토리녹스 톱 중에 누가 더 좋을까? 이런 고민 해본 적 없으세요? 저는 고민해 본 적이 있습니다. 이 빅토리녹스 톱과 레더맨 톱을 이렇게 비교해 보면은 톱니의 모양이 좀 살짝 다릅니다. 그래서 저는 예전에 한번 둘 중에 누가 더 좋을까 이런 고민을 해본 적이 있어요. 그래서 오늘 아시는 분도 있으시겠지만 제가 조금이나마 이런 궁금증을 해소해 드리기 위해서 오늘 한번 테스트를 해보도록 하겠습니다. 두 회사 제품 중에 톱의 크기가 비슷한 제품을 골라 한번 테스트를 하도록 하겠습니다. 얘는 레더맨 리바고요. 얘는 빅토리녹스 워커고, 얘는 빅토리녹스 레인저 알록스입니다. 톱의 크기가 완전히 똑같지는 않지만 어느 정도 톱의 크기가 비슷한 제품들이라 얘네들로 한번 테스트를 해보도록 하겠습니다. 그리고 제가 빅토리녹스 제품 중에 크기가 큰 사이즈의 제품 두 가지를 더 가지고 있어요. 얘네들도 한번 추가적으로 한번 테스트를 해보도록 하죠. 아무래도 크기가 있는 제품이라 톱의 크기도 그만큼 크겠죠. 그래서 얼마나 차이 나나 이런 것도 보도록 하겠습니다. 얘는 빅토리녹스 아웃라이드고 얘는 레인저 그립입니다. 이제 한번 톱질하러 가보죠. 톱질을 한번 해봤습니다. 영상에서 보셨다시피 일반 톱이 제일 좋죠. 일반 톱이 짱입니다. 그 다음으로 이 톱의 길이가 긴 게 좋고요. 그리고 톱의 길이가 비슷하다면은 레더맨 톱이 빅토리녹스 톱보다 좀 더 좋았던 것 같습니다. 막 엄청나게 좋은 건 아니고 조금 좋은 것 같습니다. 아마 이런 미세한 차이를 만들어낸 게 이 톱니의 모양 때문이지 않을까 하는 생각이 듭니다. 제가 그렇게 톱에 관한 지식이 많이 없지만, 많이 있는 건 아니지만, 간단하게 설명을 드리자면은, 틀릴 수도 있어요. 제가 이거 전문가가 아니기 때문에. 제가 아는 선에서
조심스럽게 말씀드리자면은 보시면은 빅토리 녹스 톱과 레더맨 톱의 톱니의 각이 좀 틀리죠. 레더맨 이렇게 보여드려야 되겠구나. 자, 보시면은 레더맨의 톱니와 빅토리녹스의 톱니가 다른 걸 볼 수 있습니다. 빅토리녹스의 톱니의 각이 레더맨에 비해서 더 작죠. 반면에 레더맨의 톱니의 각은 빅토리녹스에 비해 더 큰 걸 볼 수 있습니다. 이제 간단하게 설명드리자면은 톱니의 각이 크면은 그만큼 나무를 더 잘 파고듭니다. 그래서 더 나무를 빨리 벨 수 있다는 장점이 있는데, 하지만 그 반면에 톱니의 각이 너무 크면은 톱질하기가 힘들어진다는 단점도 있긴 합니다. 이제 그거는 이제 일정 수준을 넘어섰을 때의 얘기고, 이 위에 보시면은 이 위에는 일반 톱인데 일반 톱의 톱니의 각과 레더맨의 톱니의 각이 좀 비슷한 거를 볼 수 있습니다. 빅토리녹스는 이제 상대적으로 톱니의 각이 작죠. 아마 이런 차이가 아마 이런 미세한 차이가 이 톱의 성능을 좀 미세하게나마 좌우하지 않았을까 하는 생각이 듭니다. 이렇게 레더맨의 톱과 빅토리녹스의 톱을 비교해 봤습니다. 좀 도움이 되셨는지 모르겠습니다. 한 가지 아쉬운 거는 제가 테스트한 나무가 소프트 우드인데 하드 우드도 한번 같이 잘라보고 싶었는데 그걸 못 해본 게 조금 아쉽네요. 다음에 한번 해보도록 하겠습니다. 이렇게 두 제품의 톱을 한번 비교해 봤습니다.